সবাই ধন্যবাদ ও শুভেচ্ছা জানাইলাম। আমি আমির হোসেন সাগর এবং সিলেট অভিনেতা আমার ছোট ভাই। আপনারা যারে খুব মন দিয়া চিনইন, যার অসংখ্য নাটক হয়েছে ইউটিউবে, চেকই মিয়া। চেকই মিয়া এখন কিছু সময় আগে আইলা আমারে দেখার পর আমি ভাবলাম যে আজকে তো একটা ভিডিও আপনারারে দিতাম, যেহেতু আগামীকালকে আমার অপারেশন। আমি আপনারারে কইছিলাম যে আমার অপারেশন হইলে আমি অবশ্যই আপনারারে জানাইমু এবং অপারেশনের আগে একটা লাইভ দিব। আজকে যে লাইভটা দিলাম, আপনারা সবে দোয়া করবা। আগামীকাল সকাল 7টার সময় অথবা 8টার ভিতরে আমারে অপারেশন নেওয়া হইব। আপনারা যে যেখান থাকি দেখলা সবে দোয়া করবা, যাতে মহান আল্লাহ রাব্বুল আলামিনের বাড়িতে সুস্থ হইয়া আইতাম পারি এবং তাড়াতাড়ি যেন সুস্থ হই। তো আজকে কিছু কথা। আসসালামু আলাইকুম। দেশে বিদেশে যারা আমরার লাইভ দেখরা, তারারে আমি সালাম আদাব জানাইরাম। আর সবর গেছে আমি দোয়া চাইরাম যে আমার বড় ভাই, আমার উস্তাদ সমতুল্য মানুষ, আমার আমির হোসেন সাগর ভাই বর্তমানে অনেক বিপদো আছইন। আর নিজস্ব খেয়াল দেখলাম, অনেক আগে আওয়ার কথা আছিল, আমারও জঞ্জাল, ছোটো মোটো চাকরি করি, আবার নাটকও করি, অনেক সময় দেওয়া লাগে, অনেক ব্যস্ততার মধ্যে তারপরেও আমি আইছি। আগামীকাল 7টার দিকে ভাইর অপারেশন। আমি দেশে বিদেশে সারার গেছে দোয়া চাইরাম, সহযোগিতা চাইরাম, আপনারা ভাইর লাগি দোয়া করবা। ভাইর অনেক একটা জখম দেখরাম, আতো জখম দেখরাম, বড় ধরনের অপারেশন হইব। আসলে ওটাও ভাবরাম যে মানে মানুষের উপরে বিপদ আইলে আল্লাহ হালকাভাবে এটা নেয় গিয়া। ভাইর হয়তো কোনো বড় ধরনের বিপদ আছে, মায়া করছইন। ওটাও ভাইরে কইরাম যে ধৈর্য ধরউক্কা, এটা হয়তো কোনো বড় ধরনের বিপদ আছে, আল্লাহ মায়া করছে আপনারে। আপনারা দূরেতেই দোয়া করবা সবাই যে আল্লাহ তাদের সুস্থ বা ধৈর্য দিতা, বা আগামী কাইল অপারেশনের ডেট করছে, এটা হয়তো আল্লাহ তাদের ধৈর্য দিতা। তো আর আমি আশা করছি ভাইর চ্যানেলও আমিও সুন্দর একটা নাটক দিব। আশা করি বুধবারে বউ পাগল একটা নাটক আশা করি পাইতা আপনারা ভাইর চ্যানেলও, সিলেটের ম্যাগাজিনও পাইবা বা সাগর নিউজও পাইবা। আর আমিও সাথে সাথে অনুরোধ করবো যে আমি বর্তমানে একটা চ্যানেলও কাজ করাম, আমরার শামীম আলী এসএনজি বাংলা ইউটিউব চ্যানেলও। আমি এটা অনুরোধ করবো যে আপনারা এই চ্যানেলও সাবস্ক্রাইব করলে আমার অনেক নাটক দেখতা পারবা, সুখের সংসার নাটকটা দেখতা পারবা। আশা করি বুধবারে আইব। আর ভাইও একটা নাটক ছাড়বা, আবার সাগর চ্যানেলও ছাড়উক্কা, আর নাই সিলেটের ম্যাগাজিনও ছাড়উক্কা, দেখতা পারবা। প্রিয় ভিউয়ার্স সকল, আপনারা সবরে ধন্যবাদ জানাইলাম, কারণ আমি সবসময় চেষ্টা করি একটু মজার মানুষ লইয়া আপনারার সামনে আই, কারণ আপনারা প্রবাস থাকি দেখইন, আপনারা ভালা পাইন। আর ভালা পাইন বিধায় আমরা চেষ্টা করি যে যারা কিছু পরিচিত মুখ, যেমন সিতাই বা আছে চেকই মিয়া, এই ধরনের কিছু মানুষের আগে কিছু নাট্যকার বা অনেক পরিচিত মুখ লইয়া বেশ কয়েকটা লাইভ দিছি অসুস্থ অবস্থায় সিলেটে এবিজে ওসমানী মেডিকেল থাকি। আমি চাইলে একলাও দিতাম পারতাম, কিন্তু আপনারার কথা বিবেচনা করিয়াও যে একটা নতুন একটা আকর্ষণ আপনারারে দিবার লাগি হয়তো বা নতুন দুই একটা কথা হুনানির লাগি আমি হয়তো আমার পরিচিত কোনো মুখরে আমি সামনে রেখেও লাইভটা আপনারারে দেওয়ার চেষ্টা করি। তবে আজকে বিষয়টা হইল কি, আজকে আপনারা দোয়া করতা, আজকে ও বিষয়টা মূলত হইল কি আপনারারে জানানি যে আমি হয়তো অসুস্থ হওয়ার পর থাকিও বেশ কয়েকটা লাইভ দিছি, আপনারা দোয়া করছেন, দোয়া কররা এবং সবও টেনশন করা, প্রতিদিনও বিদেশ থাকি, দেশ থাকি ফোন দিরা আমারে, অনেকে খবর জানরা, হয়তো আপনারা ভালোবাসার পাত্র হিসাবে আপনারা আমারে এই ভালোবাসা দেখাইরা। আশা করি আজকে আপনারা আমার লাগি দোয়া করবা, আল্লাহ তাআলা যেন সুস্থভাবে অপারেশনটা সাকসেসফুল করেন এবং তাড়াতাড়ি যেন ফিরিয়া আইয়া আপনারারে আবার আমার যে সিলেটের ম্যাগাজিন টিভির যে ধারাবাহিক অনুষ্ঠানগুলো আছে, সেই অনুষ্ঠানগুলো যেন আপনারারে উপহার দিতাম পারি। আমার প্রবাসী ভাই বন্ধু সকল যারা আছেন, তাদের কাছে সবসময় আমি কৃতজ্ঞ। আপনাদের সহযোগিতা দিন নিয়ে আমি হয়তো এই চ্যানেলগুলো চালাইলাম। তো আশা করি আমার ছোট ভাই শহীদ মাস্টার ব্যক্তিগতভাবে একজন স্কুল মাস্টার এবং শিক্ষক, মানুষ করার কারিগর, পাশাপাশি হয়তো কিছু শিক্ষামূলক কিছু নাটক করার চেষ্টা করা। অনেকে আছেন নাটক বিভিন্নভাবে সমাজ নষ্ট করার লাগি নাটক, কিছু নাটক আছে, কিছু নাটক তারা বানায় না বুঝিয়া। কিন্তু শহীদের যতগুলো নাটক আছে, প্রত্যেকটা নাটক বুঝার মতো, সমাজে কিছু দেওয়ার মতো এবং সমাজ গড়ার হাতিয়ার যেটা আমরা মনে করি, এই হাতিয়ার হিসাবে তার নাটকগুলো কাজ করে। আশা করি নাটকগুলো দেখবা। আর যেহেতু অসুস্থ অবস্থায় আমি আছি, আমার চ্যানেলে হয়তো ভিডিও কম যাইব হিসাবে একটা নাটক দেওয়ার আহ্বান জানাইছেন শহীদে। এই নাটকটা আপনারা সবাই দেখবো অবশ্যই, যদি আমরা চ্যানেলও ছাড়ি। আমরা দুইটা চ্যানেল আছে, সাগর নিউজ এবং সিলেটের ম্যাগাজিন টিভি। আমরা যে কোনো একটা চ্যানেলো ছাড়মু। অবশ্যই সিলেটের ম্যাগাজিন টিভি আপনারার লগে যে ধারাবাহিক প্রোগ্রাম লইয়া আছে, এই প্রোগ্রামগুলো অবশ্যই থাকবো। আর সাগর নিউজ চ্যানেলো আমরা আপনারারে কইছিলাম সবসময় যে 1000 সাবস্ক্রাইবার হওয়ার পরে আমরা নতুন মাত্রায় কিছু ভিডিও দিব, আমরা নতুন মাত্রায় ভিডিও দেওয়ার চেষ্টা করি। আর ইনশাআল্লাহ যদি সুস্থ থাকতাম তাইলে তো শুরু করি দিতাম। তবে আপনারা লগে থাকবা, সাবস্ক্রাইব করি রাখবা। আপনারা যারা আজকে লাইভ দেখলা তারার গেছে অতটুকু চাওয়া যে আপনারা সবে দোয়া করবা, আমার অপারেশনটা যেন সাকসেসফুল হয়। আমার প্রবাসী ভাই বন্ধু অকল যারা সবসময় টেনশনো আছইন, চিন্তাত আছইন, সবসময় ফোন দিরা, খবর নিরা, বিভিন্নভাবে সহযোগিতার আশ্বাস দিরা, সহযোগিতা কররা। আপনারা সবার কাছে আমি সাংবাদিক আমির হোসেন সাগর কৃতজ্ঞ। এবং সবসময় আমরা সিলেটের ম্যাগাজিন টিভির লগে থাকবা এবং আমরা সিলেটের সংস্কৃতি যারা বালা অভিনয় করইন, বালা নাটক করইন, বা আমরা সিলেটের যে অন্য অন্য ইউটিউব চ্যানেলগুলো আছে, যে চ্যানেলগুলা বালা কিছু বিষয়ের উপর ভিডিও বানানি হয়, এই চ্যানেলগুলো আপনারা সাবস্ক্রাইব করে রাখবা, যাতে আপনারা প্রবাস থাকি আপনারা দেশর বালা বালা ভিডিওগুলো আপনারা মিস না করেন, দেখতা পারেন। তো ও পর্যন্ত আজকে। এখানে জায়েদ খান লেখছইন, দোয়া রইল ভাই, thank you জায়েদ ভাই। সিলেট এলটিভি, যাই হোক, অনেকে অনেকভাবে কমেন্ট কররা। তো বেশি আজকে আর মাততাম চাই না, আপনারা ভিডিওটা বেশি করে শেয়ার করবা আর লগে থাকবা। কিছু সময় ভিতরে ডাক্তারে কইছইন যে আজকে 12টার ভিতরে খাবার দাবার শেষ করিয়া এরপরে আর খাওয়া দাওয়া করতাম না, অপারেশন লাগি প্রস্তুতি নিতাম। তো এখন হয়তো রাইত 10টা বাজে, অপারেশনের প্রস্তুতি নেওয়াত আছি। আপনারা আমার লাগি দোয়া করইন যেন, আর চ্যানেলর ভিডিওগুলা বেশি করে দেখইন যেন। হয়তো সবাই জানি। জি না, আপনারা সব ভালা থাকউক্কা। সর্বশেষ আমার, মানে, আপনাদের প্রতি অনুরোধ থাকবো যে ভাইর লাগি আপনারা একটু দোয়া করবা। আসলে দোয়ার উপরে দুনিয়াত কিচ্ছু নাই, মানুষর দোয়া খুব বেশি লাগে। আর আমি ছোটোমোটো এক গুণাগারে আপনাদের কাছে ওটাও কইলাম যে, মানে, এই মুহূর্তে আমি ভাইর লাগি, আমার বছর লাগি আমি দোয়া চাইলাম আপনাদের কাছে। আমি কোনোদিন কিছু চাইছি না আপনাদের কাছে। আর আসলে খুব কষ্ট লাগে যে ভাইর এত বড় মারাত্মক অপারেশন। আমি তো সহযোগিতা এবং দোয়া চাইলাম সব। তো ভালা থাকবেন। দোয়াটাও বড়, মানে, সুমিত চৌধুরী আইছইন, ভাই, আপনারা সব সুমিত চৌধুরী বেশ কয়েকবার আইছইন, দেখিয়া গেছইন আমারে। এই ইউটিউব থাকি পরিচয় সুমিত চৌধুরীর লগে। অসংখ্য ধন্যবাদ জানাইলাম, যারা আমার খবর নিরা বা খবর নিছইন। আমি আপনার কাছে চিরকৃতজ্ঞ। মানুষ মানুষের জন্য, জীবন জীবনের জন্য। মানুষ তো আসলে খাওয়া দাওয়া টাকা পয়সা বড় বিষয় নয়, মানুষর মায়া মহব্বত অইলে বড়। তো আপনারা দোয়া করবা, আর ইনশাআল্লাহ অপারেশনর পরে যদি আল্লাহ তাআলায় বাঁচিয়া রাখেন, ইনশাআল্লাহ আরও দেখা অইব। এবং এই পর্যন্ত আজকে, যদি আমার ভুল ভ্রান্তি হয় কোনো মাত্র, আমার সুন্দর দৃষ্টিতে দেখবা। আর সিলেটের ম্যাগাজিন টিভি এখনো যারা সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করবা, আর ভিডিওগুলো পাওয়ার লাগি বেল আইকনে টিপ দিয়া রাখবা। অবশ্যই নিরাশ অইবা না, আপনারা ধারাবাহিক প্রোগ্রামগুলো আপনারা অবশ্যই পাইবা আমি সুস্থ হওয়ার পরে। আর এখন যে ভিডিওগুলো দিব, ভিডিওগুলো মন দিয়ে দেখবা। আবুল হাসান ভাই, আমি দুবাই থেকে দেখছি, আপনি। যাই হোক, আমরা শুরু করি হয়তো ছোট ভাই পারে। ধন্যবাদ, আমার শহীদ মাস্টারে। তো ভালা থাকুক, আমরা বিদায় নেই কিনা কিনা। আমরা তাজপুরের একজন ভাই, খুব নাটকপ্রিয় মানুষ, খুব ভক্ত, খাস করি আমরা নাটকগুলা দেখইন না, আর আমার সাগর ভাই খুব ভক্ত। আমেরিকার। আমারে আমারও ফোন দিছেন ফোন কয়েকবার দিছেন, আপনার নামটা কিতা? নামটা আমার মনে নাই, তবে লন্ডন থাকি বেশ কয়েকবার ফোন দেন মুরব্বী মানুষ। আপনারে অসংখ্য ধন্যবাদ জানাইলাম, সালাম জানাইলাম। আমি ভাইর কাছে আইছি, আপনারে সালাম দিছি, বুঝতে আইছি। ধন্যবাদ। তাইন আমারে জিজ্ঞাসা তবে আজকে আইছইন, আপনারা দোয়া করবা, ভালা থাকবা, আর আমরা সিলেটের সংস্কৃতি বাঁচাইয়া রাখবা। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর, সব ধরনের তথ্যভিত্তিক নিউজ নিয়েই আমরা কাজ করলাম সিলেটের ম্যাগাজিন টিভি। ইনশাআল্লাহ আমরা আগামীতে আরও কাজ করবো। আল্লাহ হাফেজ। আল্লাহ হাফেজ। জানি তো আপনার যে ভক্ত, কইছি ভাই তো সমস্যা, মানে আপনি একটু সহযোগ